సామాన్యులుగా శ్రీ లక్ష్మి అగ్రో ఫార్మ్స్ మరియు ప్రాజెక్ట్స్ లో ఇన్వెస్ట్ చేయండి, రేపటి కోటీశ్వరులు కండి. వర్షాకాలం రావడంతో సాధారణంగా వచ్చే వాటిలో జలుబు దగ్గు ముందు వరుసలో ఉంటాయి. వీటికి లవంగం ఎంతో మేలు చేస్తుంది. జలుబు, పంటి నొప్పులు లాంటి సమస్యలకు మన ఇంట్లో ఉండే లవంగాలని ఔషధంలా వాడుకోవచ్చు. లవంగాలు మన ఆరోగ్యానికి ఎలా ఉపయోగపడతాయో తెలుసుకుందాం. దగ్గుకు సహజమైన మందు లవంగం. శ్వాస సంబంధిత సమస్యలకు ఇది బాగా పనిచేస్తుంది. లవంగం పంటి నొప్పి, నోటి దుర్వాసనను కూడా నివారిస్తుంది. ఆహారం సరిగ్గా జీర్ణం కాకపోయినా, వాంతులు వచ్చినా లవంగాల నూనెను తీసుకుంటే ఉపశమనం కలిగిస్తుంది. తేనె, కొన్ని చుక్కల లవంగాల నూనెను గోరువెచ్చని నీటిలో కలిపి తాగితే జలుబు నుంచి ఇట్టే ఉపశమనం పొందొచ్చు. వాతావరణం మార్పు వల్ల వచ్చే రుగ్మతలకు లవంగం మంచి మందులా పనిచేస్తోంది. తులసి, పుదీనా, లవంగాలు, యాలకుల మిశ్రమంతో టీ చేసుకొని తాగితే నరాలకు శక్తి లభించి మానసిక ఒత్తిడి తగ్గుతుంది. తాగే టీలో లవంగం వేసుకొని తాగితే కడుపు ఉబ్బరం తగ్గుతోంది. అలాగే ఆహారంలో లవంగాన్ని ఉపయోగించడం వల్ల ఒత్తిడి, ఆయాసం నుంచి మనకి ఉపశమనం లభిస్తోంది.